హుయ్ హుయ్ హుయ్. వండం వండం రైస్ రైస్ అయిపోయిందా? ఇంకా చేయాలా? ఎక్కడి నుంచి వచ్చారు? ఇది భద్రాద్రి కొత్తగూడెం జిల్లాలో ఉన్నటువంటి మామిడిగూడెం దగ్గర ఉన్నటువంటి వాటర్ ఫాల్ అండి. ఇది part 2 అండి. ఎవరైనా part 1 చూడకపోతే మాత్రం లింక్ పైన ఐకార్డ్స్లో ఉంటుంది, కింద డిస్క్రిప్షన్లో ఉంటుంది, చూడండి. మొన్న వచ్చినప్పుడు ఎక్కారా? తర్వాత కిందకి వెళ్ళారా? చూసారు కదండి, ఇదే వాటర్ కింద, అది అక్కడ నుంచి వాటర్ ఫాల్ కింద కన్వర్ట్ అవుతుంది. బాగుందండి. కొత్తగూడెం పరిసర ప్రాంత ప్రజలైతే రావచ్చండి ఇక్కడికి. ఓన్లీ రైనీ సీజన్లో మాత్రమే. చూసారు కదండి, వాటర్ మొత్తం క్రిస్టల్ క్లియర్గా ఉన్నాయి వాటర్. నడు. ఓయ్ ఓ ఇది ఒక చిన్న వాటర్ ఫాల్ అండి. ఇది పైనుంచి మీరు చూడండి. ఇట్లాంటి కిన్నెరసాలలో చాలా ఉండేయండి, కాకపోతే ప్రాజెక్ట్ ఆధునీకరించినప్పుడు మాత్రం మొత్తం బ్లాస్టింగ్ చేస్తారు. లేదంటే కిన్నెరసాలలో కూడా చాలా మంచి వాటర్ ఫాల్స్ ఉండేయండి. ఓ చాలు, అసలు లేకపోయిన దానికి కొద్దిగా ఉన్నదానికి ఏం పర్వాలేదుగా. చూసారు కదండి, ఇదే లొకేషన్ వాటర్ ఫాల్స్. నువ్వు మొన్న వచ్చినప్పుడు ఇటు కూడానా? అయితే బాగా వర్షం వచ్చినప్పుడు మాత్రం ఇంకా చాలా బాగుంటుంది వాటర్ ఫాల్. ఆగస్టు నెలలో బాగుంటుంది అన్నమాట. అయితే ఇప్పుడు పైకి వెళ్ళిపోతున్నానండి. రావాలిగా మరి, రాగలంటావా? ఎందుకు రాలేనబ్బా. ఓ ఇక్కడ కూడా మస్తుందిగా. బంటి ఇట్లా ఆడ తీసుకుపోతున్నా నన్ను. ముందుకెళ్ళలేదా? మస్తుంది ఇది కూడా. చిన్నపిల్లల్ని తీసుకొస్తే భలే ఆడతారు ఇక్కడ. చాలు ఇంకా బాగా పైకి వచ్చేసాం. 50 అడుగులా? తలకోనలో ఉంటుంది ఎట్లాంటిది ఒకటి. తలకోన, తిరుపతి దగ్గర తలకోన ఉంది కదా, తలకోనలో ఉంటుంది. అది ఇంకా హైట్ ఉంటుంది.
చూసారు కదండి, పైన ఉన్నటువంటి ఒక బ్యూటిఫుల్ వాటర్ ఫాల్. మళ్ళీ జంగిల్లో పడి కిందకి వెళ్ళిపోతున్నామండి మళ్ళీని. కొంచెం జారినా మన డాక్టర్ గారు ఉన్నారుగా కట్లు కట్టినాకి. కొద్ది దూరం నుంచి చూస్తే ఇట్లా కనపడుతుందండి అది. ఇంకా కొద్దిగా వాటర్ ఉంటాయండి, ఇంకా చాలా బాగుంటుంది ఇది. కొద్దిగా వాటర్ ఉంటాయి. ఎక్కడి నుంచే పడుతుందండి ఆ కిందకి. చూసారు కదా, అదే చూస్తున్నారు కదండి. ఇంకా కిందకి వెళ్ళిపోవచ్చండి. ఈ పై వరకు కూడా బర్రెలు ఆవులు కూడా వస్తున్నాయండి. వాటి పెండ అంటే ఇదంతా మేయడానికి వస్తాయి అన్నమాట అండి. నిజంగా మనిషే వేస్ట్ ఫెలో. మిగతా జంతువులన్నీ చాలా ఇంటెలిజెంట్ అండి. మనుషులు కాలు జారపడతారు కానీ ఈ బర్రెలు గట్ట కాలు జారపడవండి. చూసారు కదా ఎలాగుందో రోడ్డు. వంటూ జాగ్రత్తగా దిగు. ఇప్పుడు ఆ కిందకి దిగాలన్నమాట అండి. చూసారు కదండి, చాలా జాగ్రత్తగా దిగాల్సి వస్తుంది. జారితే మట్టికి కిందకి వెళ్ళిపోతామండి.
ఆల్వంచ నుంచి అయితే ఒక బ్యాచ్ వచ్చిందండి. ఆ తమ్ముళ్ళతో మాట్లాడదాం ఇప్పుడు. తమ్ముళ్ళు ఏం చేస్తున్నారు? ఏంటది? చికెన్. మరి ఏది వండం రైస్ అయిపోయిందా? ఇంకా చేయాలా? ఎక్కడి నుంచి వచ్చారు? పాల్వంచా. వీళ్ళ సెటప్ అయితే సూపర్ ఉందండి. మొత్తం గ్యాస్ కూడా తెచ్చుకున్నారు.